小姐啊，投奔苏州戚子卿，请你写状子。戚子卿开价1000两，搿小姐吃勿消了，再回头么自写冤状。那么戚子卿硬硬头皮下楼，噔噔噔噔噔。哎呀，去困哪困得着呢？搿铜陵人只怪心惊个呀。那么关照小尼姑去困，明朝早点起来，那么自家赤空身体，端只凳子，辣扶梯旁边一放，人坐定，听壁脚，抬起这个头，只张开仔全神贯注。戚子卿啊，听壁脚呀，听呀。伊个全神贯注，只会张开仔，是光等吃物事。而且伊上头会得送物事拨伊吃个。哎，伊在等好了海啊。老总管对小姐看看，倷自家写着。小姐。 老人家。 怎生你把这位相公围在下楼？小姐自写冤状了。 小姐对准总管看看嘛，我也没说法呀。无可奈何。 是是是。 啊，老人家。 小姐。 给我拿去文房四宝。 是是是是是。那么老总管，一切侪准备好，文房四宝，搿种小姐出门出入，看来来当个呀，所以你又不能在一人里。预备好张红纸头打个草稿，没搭理，摸摸用，天天，哦，天天练。首先下头，戳起只眼，立下那个面孔。老总管勒仔两根手手，来面孔，小同志啊，小姐，慢慢地请先吧。 哎，是，小姐啊，对，回文拿到手里向，眼里向都是珍珠相仿。哎，想想你一家人家，回来回去就是死这个样，咋一贫如洗？他从王里屋看你不起，也比你穷啊，什么赖婚？哎，我阿哥去讲分明勿怕冤枉官司。但有的辰光，我也就阿哥扬州赶到苏州来，翻案了告状，当然难过了伤心。哎呀，那好， 戚子卿后头听呀，做你的有得过来，可我人家到后头，哎，你自家想哪晓得里去呢？小姐呀，不用伤心，写吧。 哎，是。里向恨了，牙齿咬紧起只脚，辣楼板浪向点点。哎，奴家恨呀！ 那么出来了啊，妻子觉得搿个人家普通房子呀，搿现成还在过满了海呀，9年分得一人了。不是在打一枪吗？搿现成还像猛松的，妻子就头抬起来，嘴张开来了等吃呀。弄得一面孔侪是灰的么，嘴里向侪是，啊，难过了。那么妻子出去录个声音好听啊。 哈，不要再讲呀，还听这个种声音，哪不要喊呢？小姐姐， 小姐姐， 你可听得什么声音呐？ 首先我这个听妻子听我都听不见哇，那哈，搿么我来摸摸呢，搿摸呢，那还讲没个。小姐姐，你讲哈，我眼里向看见个妻子吃到一只狗个，大概妻子肉骨里吃掉了，一只狗，一只狗呀。妻子吃的气呀，个小脚都摸只狗。那么还讲没个呀，吃到苦头活到光嘛，对咱神丹子听，哪是个只面孔好看，坏人把我在烟囱管里跳出来个呀。他先讲，你别分心啊，你笑下去啊。 哎，是。他将那举步双双，好女派，为也一时也太极殿。我是女有大才么并勿烦呢，一歇歇辰光呀，一张状子已经写好哉，现在写得快，而且搿两个字写得好极哉。那么写得哪哈呢？写得是一如瓜子，那是的，一点像粒瓜子，一拿像一把刀。因为埃个是形容句子哦。哦，你真正写起来，一点像粒瓜子上头，一拿像一把刀，等到搿张状子写好，会立得了。要像书上这样一背子，我脱头子话是。总而言之，搿两个字确实是好，状子写好，比年代浪向一个。 搿老总管状子的年纪，有点老花这个眼睛啊，对了，只看见搿张纸头浪慢慢慢慢个写是写满，啥子啊？小姐，此状写熟了。 是啊，写熟了。 妻子听得了，我都听得了，眼睛发定呀。你想想看，你大哥张儿子关照我妻子亲生哦，哎呀，费个两个半日天，买个半斤好个茶叶，他杯茶，半日天么去去炒，还有个半日天么收改收改。搿个小姑娘一挥而就呀，再讲转念一想么，是要写成功了。那哈是哦，哎，这有的这么不干，无的这么荒个。搿么老实勿客气呢？倷大哥搿桩案子关照我拨戚子清晓得，我们民族名家，好搞几个人，搿人头越多越好，要搞得上路啊，勿能够瞎搞啊。来算算看呐，我好搞几个人呐？哎。好搞九命九苦，我好搞九个人。那么搭枪点个讼师呢，六七个；推扳点个讼师呢，三四个。搿个小鬼头从状子浪搞头两个人，我好搞九命九苦。勿晓得倷状子浪搞几个人，还是吃了中国浪问。请问小姐，此状上共告几命几苦呐？ 共告嘛。 戚子清想听听看啊，我好搞九个人啊。小鬼头勿是搞几个？几命几苦呐？ 小姐扳扳节头算一算嘛。共告嘛。10命10苦。 说好文章，戚子清一听10命10苦啊。我搞九个，倷还搞10个？想想看，俺留六个把了还。九个。九个。哪里个10个呀？哎呀，我要第10个拿我搞了海个。讼师要做个呀，当然讼师要做个呀。做这个生意自家去吃官司啦？勿晓得哪哼10命10苦，哎，齐巧呢，总管浪问。那么呢，听讲孙子吃到这里吃，一个说书总归吃，一副吃不成书呀噻。齐巧呢，总管浪问，戚子清想听听看，哪哼10命10苦啊？请问小姐，10命10苦，这第一名告的哪一个啊？ 这第一名嘛，喏。太仓松州老王恩。 王礼部，告他怎样啊？ 他赖婚，一时不该应。 赖婚一时，第二名。 那太仓州杨文。 太仓州叫杨文，告他怎样啊？ 他是贪赃枉法太不行。 贪赃枉法第三名。 下须12命人八。 小小三人好啊，送信个佣人，拿王玉清从扬州骗到太仓，送封信还有罪个，告他怎样啊？ 他引入虎穴。 骗到老虎洞洞里吃官司啊，这个骗到老虎洞洞里了。 他不该隐没在内中心。 小姐这第四名。 西京城老女人，相救哥哥与莫大恩。 戚子清一听嘛，小鬼头来发病了。小金出么，倷讲拨我听个呀，倷都讲拨我听个呀。人呀，王玉清拨了王礼部关了屋里向嘛，小金出下去救个呀。那个小金出干来做啥呢？啊，是小鬼头自家方面为能了，老总管觉得奇怪。小姐呀，小金出乃是相救我们的恩公，真是小姐你把他告在上面呐。 小姐对俚看看嘛，老老，搿个一点嘛，倷勿懂哉。呢，勿好上当的呀。一个小金春上当，证明王礼部乃是赖过婚的，我证人，叫来做个赖婚见证。好极了，听得我这个妻子亲眼睛发定。哎呀，我分想到哪里想想到个了？那么有什么？他为这个小丫头是扬州个女同事啊，但苏州男同事到来，结果大家来杭州来碰碰看啊，搿道理都有点啊。老总管会浪问，小姐，这地欧美。 林庄的大名汪杰。 搿地方叫汪杰，跑到衙门里说王玉清杀脱人了，告他怎样啊？ 他是只管荒八大衙门。 第六名。 应做见证的张金德。 第七名。 李佩贵假冒做事情。 第八名。 八告女龙。 那么呢，是要辩辩的，特别在这个流动，哎，搿来听众坐了电视机门前笃笃定定嘛，要听出毛病来哉，对了。说起来，搿个是毛病哇，你讲是搿张状子实名实看呀，那个第八看是两人各个牛龙马虎，那王礼部半边那个好喏，所以说王玉清做到屋里个，再大的搿张状子呢，是11名实看，11个人实看。那么我啥体10名实看，10名实看，这个还是的呀。家里是说起来11名实看，搿有之很的大事呢，只有这样标一标，不标了，带这个错的。哎，告他们之人啊。 龙王堂一入杀死分。 这一入四分，得来多少人嘛？第九名。 十里金人何其能。 太仓之君衙门那个榜里相公叫何其能，啥个人名？告他什么啊？ 他不该被下葫芦吃掉分。 叫逼下葫芦。家里说状子告真，啊，叫三年官司。那我这个妻子讲什么是个呀？那第一名人呀，不只是自家呀，是自家嘛，就不该门子的，就是关系大难的咯，避风头的咯。那是我自家问，小姐啊，这第一名告的哪一个啊？ 十名非把谁人告？ 妻子听一听嘛，看上去哪个人？十名非把谁人告呀？告的哪一个啊？ 谁敢那高来自龙的妻子亲。 没哈，是这两个人。这个妻子亲兜兜转嘛哈子，搿老总管勿懂，哪弄到是妻子亲头浪的？对小姐看看哪能受得劲啊？ 小姐对伊看看嘛，手指指，喏，你来看第一个人，我告搿个人，我为啥要说妻子亲嘛？我现在还晓得这样，伊辣屋里听壁脚。哎呀去呀，我上次么勿想听壁脚，上了我愿意，哈哈哩哩呀。 老伯伯头，哦，是搿个道理。搿么到底第一个搿个啥人呢？那勿是卖关子，谁去勿告诉你的。他的马上就要妻子亲上楼，让你自家来看吧。老总管听小姐讲讲啥人勿对，啥人勿对。小姐那是门啊，淑女派的啊。告状啊，覅把夫人状子读出来是人生命好几点啊。哎呀，啥西不西的啊？小姐呀，此状虽然写得甚好，非是可能荣府。 对伊看看么，倷哪问得出呢？倷问我，我哪晓得呢？可是顶海去问上府台的嘞，啊，讲得准，讲不准。哎，我哪里知晓哦？ 可要请下面这位戚相公登楼来收开字状。 嘿，搿倒好个。虽然状子写成功哉，但是我到底门外汉也勿懂个呀，勿晓得写得哪哈了喂。这个，请戚子卿上楼。写状子么要1000两呀，请伊来改状子，总用勿着1000两了哟。老人家， 小姐， 如此说来，有请先生登楼。 是是是。那么老伯伯另外去点好再好，踏出楼中，搿么立到扶梯头浪，勿过下去，辣下头听壁脚呀，搿说穿帮难为情呢，厾个招呼过去，提高喉咙，喊拨下头听啊。奉了小姐命，相请戚先生，实在要举举开，我下来哉。戚子卿一听嘛，拿只凳子望准扶梯头一塞，哎呀，那么弄僵哉哦。来请我是哪弄法呢？到台弄里去兜圈子，都要三个兜圈子，算啥的？一看嘛，书房间里火点下来，已经奔到书房间，人坐定。搿半夜三更清早天坐浪做啥呢？搿么读书的啊？随手就书架浪去拿本书，书里向浪讲，哎呀，乖乖子走，随后子走，窈窕淑女，君子好逑。然后老总管安来，老总管噔噔噔噔噔噔下楼，听见书房间里书声朗朗，肚里注意那个，出来快，在这里快，已经在书房间噻，睡觉倒蛮皮得像啊。要紧到书房间嘛，相公，一半三更我也在用功静读。是个是个，哎，这个呢，学生这个空下来嘛就欢喜了，这个读读读两遍书。哎呀，乖乖子走，随后子走，窈窕淑女，君子好逑。哎，总归像搿两句嘛，我想啥，我蛮熟个咯。你小东家经常读个了，辣《诗经》浪向呀。搿像啥你小东家读本书也有点了，那里本书薄得啦，对伊手里一看，拿好本啥么？拿好本历本呀。小人要读历本书么个？相公，真是你一半三更三年忘了。哎呀，啊，乖乖子走，随后子走呀的。一看也好了，拿错本书，隔壁就是本《诗经》。那么小人要读历本算啥？那么戚子卿弄僵事体总归有个，是不是？你说是个，说错总归有个，来听我肯有两个，实在万一欺负一错，讲闲话也讲错脱了，啊，对了，搿是错就是错，搿刘荣该去补，你去补刘荣的。刘荣吩咐没法儿变个窟窿，明朝大年啊，今年最后一天了，你来补刘荣了。那这个老伯有道理个，我刚才几句呢，平常在这点。那我空下来我就喊两句，乖乖子走，随后子走，窈窕淑女，君子好逑。那么你问我啥个事体，看历本么分么来讲，学生结局，今年个年份过来，那我想，改改看，哎，今年有个好，你们想，搿个年过脱哩。那总归想覅去比啥哩噻？辰光明朝一天，我要改啥个头名好人呢？好还是明朝，勿好还是明朝，好的，覅去弄僵哩噻。相公，老奴奉了家小姐之命，有请相公登楼。戚子卿，手拿历本放一放，立起身来，跟仔老伯伯望仔里向去。做你的啊，今朝么随便哪还要带仔银子下楼了。今朝勿拿到铜钿来，困在楼浪了。明朝铜钿要哪个呢？哎，闷声勿响，要做你的。历本银锭，手在灯，子卿不语哀神。人。灯下自然来洗手，千金府内有妙才人。请我留头是让过，我要讲我快龙被敲死，阿在里向骨头心，但愿他光须须雪花人。后生东把刘平山，老苍头通禀侄女千金。老总管踏到里向嘛，通禀上小姐，说戚相公来了。那么戚子卿啊，拿面孔浪个灰尘他们揩揩清爽，伊忘记脱个的。踏到里向，啊，好，小姐。 是，就好得了呀，搿张面孔上去叫像周冲多兄弟呀。先生请坐。 啊，好，小姐，请坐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 。 是。 好，小姐，呼呼呼，上上楼，还有啥个吩咐啊？ 奴家只为书状草草写就， 哎。 为望先生大力修改。 哦，贵子，学生修改，修改是便当个，修改是便当个，哎，当初是上子了。哎，让我来看看看。好天天亮，别人家说看上子么先看头浪，伊先看屁股头个，一看第二名自家样子了，哎呀，就看，勿是个。第二名啥人啊？搿是王礼部个家小林氏。搿林氏好人啥的个，搭个小金春一样个。覅拿为夫人一个，让伊上当，证明男人乃是赖婚。叫不言忠良，死不那么不在小法不审。搿戚子卿最近的明明是搿个林氏，上天里是搿个戚子卿，啊，晓得我的听壁脚，哈哈我，搿听壁脚说穿吧，面孔涨得血血红，还这个张面孔黑赤佬多嘛，看不大清爽，有点像猪狗颜色。那么戚子卿拿仔毛笔天天用么笔过一过，喏，过年盘缠么在那个浪向呢，要背错的啊，哎，一看，搿两个字不得了啊，兄弟都是拼命的呀，搿种啥个体啊？为夫人美女转花阁，这个天外人格，王羲之个先生啊，为夫人啊，这个是最好啊。搿种小姑娘要是这个灵跳好灵啊，这个是扬州三绝。哎，看看看，哪笑法？哎，举人有女王如月，今年18岁，报告李本年53岁，自居江都县城市，告发太仓王恩，赖婚年系太仓州，贪赃枉法，通无规定，一切可亲自出城。陈某亲自进京，受制瓜州上，因税收怎能欺负，巧遇太仓王恩，恩果然败在见哥哥仓内用功尽动，面试不得十分忽悠，又想听你许兄为什么从头之地可恶？那么来听可是蛮好的，从头至尾读一遍呢。现在读出来勿好听的呀，抖抖抖抖的呀。那，还要戚子卿盖好小姐等着。举到府台中间轿子门里，府台关照上子拿在，当场把手进轿子，扶手壁浪一扑，说到搿回事么呢，我要从头至尾读一遍，拨侬听听。现在读出来勿好听呢，现在从头至尾看完，阿有毛病？也还心里也有毛病哎。病呢，侪有好，门啊，淑女派的啊，勿是那样，有毛病啊。戚子卿讲，哎呀，该，没，先讲高的，没该状子老口勿脱手，脱手勿老口。哎，你露出来勿来个？搿种小角头叫拎得清得来。刚刚好，一句没啥价钿，一个字没啥价钿，别人说性命交关明朝大娘呀，啊是了。好小姐真的扬州才女啊，好极哉晓得嘞，好小姐，叫你说府台大人好谁我的了，好用哉，叫你说个府台大人顶真的了。我勿来事了。 你个闲话哪总是活里活络呢？总要先生大力修改。 修改是便当个，修改是便当个，修改这个，觉得脑子变成想想想的，蛮便当个，便当个，要听好的呀。修改是便当个，修改是便当个。 啥个腔调呀？ 小姐老实头人也勿懂呢，啥个意思？旁边个老总管轧得出苗头，要听高的。相公，请你大力修改，修改好了么，老奴自有道理。来，再说一遍，再说一遍，再说一遍。请你大力修改，修改好了，老奴自有道理。学生修改，乃是有道理，修改还是没有道理的？是是是。搿心定了，有道理没有道理啊？搿么妻子起来问问看，道理里向么几化？搿道理里向个变化无穷的呀。听起来拍胸脯有道理么蛮好，啥个毛病啊？没白说的，毛病没天天用。哎，旧人有女，往事越近，你18岁，还现在你18岁？ 我17岁。 旧人有女，往事越近，你18岁，你几岁？ 17岁。 17。18。搿头么年纪勿对了。好小姐，那个刚刚么顶顶要紧年纪弄弄清爽，搿年纪勿对是勿来个。好小姐，你17，哪能像18呢？阿个病哦。 小姐店里看看，今朝啥个日脚？今朝小年夜子呀，明朝就是大年夜子。搿今年是来勿及赶上子，葛么开转年来嘛，我阿要18岁哉呢，勿记得年年17岁了嘿。哎，先生，想今岁来不及了，待等来年，我岂非也18岁了？ 对对对对，也是靠这穷得也叫忘记脱了，本来大年啊，今年出来不及赶上子，对对对，我领导要做对的身上的了，对对对对对，今年来不及开年赶上，关天今18，对对对对对，旧人有女，往事越近，年18岁，八个里本年53岁。老伯伯，你53岁啊？老奴今年62岁了。几岁？62岁。62，是是是。53。那个年纪再拍勿上是女的了。好小姐，老伯伯62，你小的53。我一年也没讨厌，你到底说的是靠着你，搿里向是勿对了还。 小姐对伊看看嘛，那个虫子真正惶恐。那么60岁，勿好做半人子呀，啥个我是小2岁的呀。哎，先生， 哎。 这位60不足半，因此我小的53岁。 妻子见面孔喷上了红，吓得坏人嘛，望看勿大清爽。也好，搿是基本规矩，阿是妻子腔勿懂，勿是，心无二用，一门心思背错的嘛，一个疏忽。总得有规矩吧，叫60不足半，60岁勿好去告状了。总得有句方式闲话了，叫60不过夜。60岁，朋友屋里向勿去住啊，差不多死了拨人家。从前活到50几岁的勿得了，有句闲话呀，50不算夜嘛，啊，对了。那唐诗里向有一句，杜甫一句诗，人生70古来稀，70岁已经稀奇得不得了了。那么从前个社会呀，生活条件、医药条件侪推扳呀，到现在不得了了。现在个医药条件多少好了，这不是听书上这个。那个来听个辰光看到在红光满面了，那老伯伯呢，老伯伯呢，侬相信呢，侬都起码会得头200岁。哎，现在叫90多来岁，80勿稀奇，70岁小弟弟，60岁拖鼻涕，50岁还困摇篮里了。从前是他60岁是不得了的哟，再来了缩脱2岁。戚子卿想这个，现在配在四川集中的，从前配的嘛，魂灵都要到地的身上啊，搿错头侪拨伊扳脱个，我要扳伊个错头呀。那么看下去啊，统武归林一出口，今日出身太官之职，神谋钦差进京，受旨瓜州上，因帅帅真能起我，巧遇太仓王恩，恩果然败在，见哥哥仓内用功勤读，面试文才十分活跃，愿将亲友许兄为师，指日为媒。指日为媒。好，小姐。王礼部看中大哥，要拿这个囡儿配分大哥，只是过去那种媒人叫指日为媒。 是呀。 不妥。 哦。 那个你断脱了呀，你听呀，王恩愿将亲友许兄为师，指日为媒。搿啥个事体要指日为媒呢？ 这个。 学生当然讲八个字，八个字加进去的，一气呵成了，比较连贯相了。 哦。 哎，当然讲八个字啊，呢。王恩愿将亲友许兄为师，因在在大并无媒妁，指日为媒。因为了半路浪向呒不人做媒人，实梗要指日为媒。 哦哟，有道理个啊！哎哈！ 啊，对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 啊。搿么这个叫有点道理个，搿个八个字拿脱了，就断断续续了。哎，现在加仔进去呢，因在在大并无媒妁，这个指日为媒，连贯了。哎，再看下去啊，不错，不错。太仓就将统兄带至衙门，虽出动，可因逼供。当时林惠公杜子升、杭君梅三孙女，三孙女。好，小姐啊，当时这个太仓知州侬大哥屈打成招，有三个孙女动工成功的。 是啊。 那么太仓就侬按住班的，是到南宫了，一体同罪。分量忒小。 哦。 学生当然讲一个字，搿个一个字讲下去，三个太仓城里向个读书人侪出来的。 哦，搿个啥个事啊？哎。该看看哪里个。 一个字嘛，吓人个读书人侪出来的，哎。当时林惠公杜子升、杭君梅，等，一等没得等出来。 救命啊！ 真是个未知数呀，这个抽点尾巴，搿个皮是虚个了的。哈哈哈！搿张状子拨戚子卿改九个字，可以说一声啊，十全十美了。所以你当然没啥做来的，嘿，这个道理对的，动力那个道理身浪向，来中国身浪，好，小姐，来休息一下啊。 哎，是。 老伯伯，你让听完了，哎。啊，因在在大并无媒妁，指日为媒，毕竟这个连贯的，是是是是。那么这个把这个灯这个立来到底，是是是是。那么老伯，这个啊，这因在在大并无媒妁八个字呢，这个是个学生说的道理讲个。那么这个灯呢，学生是奉送的，屋里亲戚都会奉送来的。哎，这个八个字嘛，说的道理讲个，只是多谢相公。老伯，阿二啥地方？小刘不想啊，寻开心勿得当口了。刚才我分手个辰光，你讲，你是有道理。那么现在我改下这个道理呢？相公，而今老奴没有道理。你的现在讲闲话说不定，现在哭出来话的，根本是真啥开心了。你的啥辰光才有道理？我家小姐告成了辞状，巡抚大人大开辕门，救得我家东君出瑞，到这个时候嘛，老奴才有道理。戚子卿想到个辰光，我杀脱的。哦哟，上来了个当晚，那么就上了。那么今朝随便哪个打只洞里下来，那么穷死别想啊。好小姐，来等等朕啊。 是。 新年新岁了，府台总要出油门个，还有啥一上个。 但愿如此。 那么好小姐，新年闲话讲讲好，省得临客而决定。你高枕子状子还是关押还是容保？ 这点我懂的。关押，带到衙门里去，三口去吃官司。哦，可是我吃得消个，我要容保的。 好小姐，你不关照啥人做保人啊？ 啥人做保人呢？苏州堂花我的马上是我，上个托子里吧。有劳先生。 叫学生做保，哦哟，你看得起我，哎，真个对不起我。但是好小姐，做得保人不要请求个，叫父亲不做保。 许是我们何妨，就来认一个亲戚。 来哉，人是亲戚还是要动力的啊？对，亲戚比朋友总归上一点哦。那么蒙了好小姐个抬举啊，那么人亲戚嘛人亲啊，我总归讨账的噻。那么这个，你叫声叔叔，还是我姓那个王，还是你姓我戚？那大家不吃亏啊，是这样吧？你叫声我穷娘舅吧。 哎，叫声娘舅倒蛮好，蛮亲热，要叫立起身来嘛。如此母舅在上，为孙女见母舅了。 那么我不客气哉，这个不客气哉，我上去要叫请坐嘛。 母舅请坐。 戚子卿啊，这个亲眷不能认着个。你将来跑出的，谁找你跑的啊？戚子卿坐定嘛，那么这样容易噻？亲眷这样，那么我上小姐啊，亲眷啊。 是啊。 那么亲眷是无话不谈个。一朝生，两朝双。 哎，是。 三朝是家人啊。那么这个已经三弟，那么这个，那么这个我把这个，我们来来，你这个， 怎样？ 哪开得出口哟？有两句闲话，叫上山擒虎易。到山上去捉只老虎便当个，靠一时之勇。留下来一句么，今朝见面是开口告人难。问问啊，家洞里个开口最最烦难啊。这个洞里人再要做人家的，要做人家的用用，一定亲眷就家洞里。一想么有了，我来问你，你告状当差么，你告到洞里去派使用。那关照啥人去派？关照我去派，生路来了。我叫戚子卿，衙门跟随当差，叫我啥差啊？叫我叫戚一半，随便啥个洞里经过我只手呀，我叫戚一半，就是靠一半了，当差派出来戚一半。你关照我去派使用么，我来戚脱你一半。外甥小姐啊，天大官司，地大名字，你去告状是当差么就要告落洞里啊。 也就讲是啊。 衙门堂堂开，有理无理莫进来。那个使用关照啥人去派？ 关照啥人去派呢？老总管，当我一样是骑马三叔，有心托子里吧。有劳母舅。 关照我去派，真的没来。我明朝一天亮就去派。你个我这意思呀，一天亮派嘛，就今朝要弄洞里个。你两个这水上压力就带去派，现在做不成。我明朝一天亮就带去派，哎。 母舅， 哎。 是知要多少分银？ 我们来数数看，搿洞里人只用了刀口浪，哎，这是用了刀背浪，行当都不跟我来数数看，数数看啊，哎，数数看，阿是的嘛，伊勿能算衙门里，算自家呀，阿是的几个洞里了还，明朝再不会是不拉屎要扒了，只好阿是的回来，一算算下来嘛，明朝我自家要50两银子，搿这个小家门开100两。100两，一半50两。哎呀，生出去，小状子1000两不够饭了，挨住上一辈要千里做成功了，是啊，搿这里出去100两，看俚张面孔，俚张面孔笑嘻嘻么了，勿来。这个出去张面孔嘛，大红色色，高头出头，马上外高，回转来。伊是讲是必须是来了。那么家里说这张面孔为啥大红色？不要想，东西就出来，不说呀。出去那个这里有什么有三个什么的，我发现这哈，那这个大概总各地各地什么的，各地各地什么的。 小姐对伊看看，那个人说闲话么活里活里。哦，你得两个心里也是没得，吃了吃，吃了吃，像吃肉这个，那得有点后面子。小姐是个嘴里对准戚子卿。哎，母舅，究竟要多少家？ 那有什么也好，有什么东西里出来的呀？把人家一把弄起来的80两。 哦，我当时也记下来，80两银子。小姐留下来一句闲话嘛，去提提个戚子卿哉。啊，母舅，想80两纹银，未知可够否？ 那个出来，那出来做啥？那出来总要几十年了，去看这个意思。那留下来为什么好听？那么这个实在他把武当进香嘛，何为继续？